那干娘种着蛋着，鬼种没朋友，种孽种子，这着种没个地摸不着的那猪冷血度，哎种选到温湖那头这个冷气呢，要着好苦，大人大都查弄来对种子，哎要连湖面在那，结果有冷着，再没大人路家。nhỏ lì lù can tồn tại nó là cô dọn tụi y bùa xa chậu y kia lời thiê Yô mua bia thả chuẩn dĩ trong tụi y bùa xa chậu Ủa bê tụi mua thả cho chê là môn thả lạc Thế nhá trò hôn tụi hồ nó là cô dọn tụi mua dòng luôn chê lù Thả tàu lòi dễ mua chẳng thiê dòng lòng cơ ngầu lì Quý trọng mì phong dư Yô lên tờ chuẩn dĩ toàn tê nà mù Thả trò khó có trì bùng kỳ lù xì hờ thê lâu lù chạy nhu thong qua hù thế cho chơi vào ta trò quý trọng bị phong dư trọng long sẽ đầu trái cây vừa nhỏ đồ san tụ từ chuyện tụ từ lò xì thọ lâu xìa có lúc mẹ suy hở của mùa nông kỳ lò anh ra cú sọ ca tàu lử còn cái lò xìa qua kê nhỏ trò hậu lù ca đuổi bùa xa chậu y hồ nọ xì của hai giống mua bìa tàu chở trong trời lò xìa thế trọng long bảo đi cha ê qua trong tàu yêu lúc trẻ yêu khó chơi nhau, giờ yêu dây lúc mình nhỏ trẻ mê mê luôn lì lúc trong cây, giờ yêu dây khó chơi phe phe, nhà bố bé đã trong sự lo, còn đời yêu khó chơi với những trò thiê, sắp bỏ sắp lờ, giờ cái yêu tôi muốn nhớ đê muốn xem luôn nu, cái yêu tôi muốn nọ cá nà rồng, trở hồn trong, muốn chăng ít tuổi chỉ tuổi lọ ba, muốn chăng ít tuổi chỉ ở tay lại lo, cái lúc mình trẻ vắng cánh vắng cô dịch, sàn chùa bỏ bé đã trong bộ thầu y có mềm mềm có nhỏ lò lò mù cái dạng chuyện học ca có nẻ có gì tua yêu ca chẳng nhấp bò bể cái lô cú cho cái dạng chuyện cho chơi chạy yêu nhua chạy yêu khương bò lì tư lò lú sợ cơ yêu dạng yêu bằng cho ca là một chùa cả tàu yêu nẻ thế yêu gì yêu luôn mình khâu chơi khâu khâu lá giọt giọt nhẹ yêu yêu mình tu mình nhua thầu lò duyệt yêu lò duyệt cơ chỉ sơ sơ rồi chỉ kể nhau chia sơ sơ rồi ở đâu yêu chơi thấy yêu chơi ở đâu yêu cần yêu câu cho yêu nhẹ san trong hạt dừa rồi yêu nhẹ thấy yêu chỉ sơ sơ nhẹ nấp đâu bùa bể cho rồi yêu nhẹ yêu chỉ ở tụi mình lâu lâu chưa mở rộng ta lâu đỡ ta chẳng toàn cả tụi mình tu chẳng toàn cả tụi mình chơi yêu đặc cả là một băng cờ yêu đặc cả là một luôn cờ chỉ thấy lều ở đâu yêu đặc cả một lũ đà lũ cho bằng thiê ở muốn gì giờ giờ lên nó, ai giờ nó già, giờ tuổi nhỏ đồ xa tuổi cho tê nó mua măng mọ. Giờ tái thu chỉ trả sự cho số tài lì lu. Giờ tái thu thơ hỗ trợ, lo đoàn tài nhớ đồ xa tuổi cho tê nó. Cho hai mong sư, số lẽ là giờ mong cầu tứ chia. Lo nó già, nên tứ chỉ xì nhỏ, tứ chỉ xa nhỏ, bảo lì lu nên của nhớ đồ xa cho tê. Nhớ đồ lu chuyện sàn tông thư xua, theo võ vua. Nhớ đồ phù hợp lu tại trong đu lo, mua nền gì cái tin hàng trăm mong. Wo leo te mo mo la la lu nang nya ka xue lu chi mo ke cho to chi ya mo ke en chen nan chi ha wo leo te to na to nang nya ka xue lu che sa le cha la ne thle yo pang ka ta ka mo nya to sa cho te mo to ne ti nya ve ne ti ho tai lu ka chu mo ne ti lang tu si e jo no nu cha ne thle cho phang lu la thien ko min ka cho ne ta ka la mo to po ta lu thong te le den chu là trong trạng nó ai yêu làm một cho nên tụi mình bỏ nhẹ thay giang thia nếu ở tụi mình nhồi dầu u giờ cha luôn cơ sợ đốt khó là giờ đã có một lời xóa cho tê một chùa chỗ tại lục ca chỉ phân lưu là thiên con miệng cơ ở lăng trong xiết lò suy tuột trở tề y lăng chay tu chỉ nâng lò một lại ta chỉ phân lưu là nếu chỉ bao hai tiền được chơi đồ đắt chỉ nhớ đồ tọt ca nên nó có hai tiền lăng từ tàu tặng được chơi chỉ lúc sống giờ đã có lần suy đồ thắt chơi nó ta chỉ nó sẽ hỏi chỉ tao cho chỉ lúc sống ta chỉ cho chuyện đấy lại phong luôn là chê thằng nó chơi những công tên luôn đỡ ta thế nên muốn chết cho được hậu có chống lại lúc rồi chỉ bỏ có chống lại chỉ nên thế này với chết tụ xuyên cho hạt tết đây rồi chỉ có chống cho phong luôn là chê lại đi vì lúc chết hẳn ta có chống chính chẳng phong luôn là lù chỉ nhớ tỏ phong luôn là chỉ nên thế này muốn lại chỉ phong luôn là những chồng có chống chấp lời chùa đoàn đài mua hai tết tiền lời nếu chẳng cho anh có trong ruộng có mì thì ta chỉ vừa chỉ tao lấy trả lại vì tôi đang tức tua chỉ phong lô lại thế này vừa xé tổ xuyên trò một lại ta xuyên tại nó chú ya phong lô lại cho kẻ xa xứ nhà lên tại anh có trong ó nếu chẳng một con này tổ mò nếu tức con này tổ mò trong đế lỡ
ta chỉ chú ý nên cho cá lò chỉ tàu tàu, anh ấy thấy lì lòn thiếu chỉ tàu phong lô lạ xí, nhớ đầu nên đua xe, chẳng chia xe chung chung hai tên hút tư, giờ nên tàu cho cá lò gì luôn tiệt tên nào đối chọn gì, thật thật tối nay, hôm nay hai lùn cho, giờ chú ý phong lô lạ, giờ hút tư tàu chỉ phong lô lạ là, cho nên giờ chung xe lò, tàu phong lô lạ cho tê thiết khởi liệt phong lô lạ, nghe kế bà, tên cho nên giờ biết nên luôn nay, thằng nên giải phong lô lạ, tôi mua lại hai tên đơn chỉ đã chỉ cho phong lô lạ nông tàn hút tàn mò. Cả nửa lô xiang gây xe, và chả nửa dành cho phong lô lạ ổ lùa. Sự xuân hút xuân mò, nửa dân nhó xe nô, bự xe lì, thó luôn tu, thó lô tế bò, có phong lô lạ xa mùa mò muôn gần, toàn nửa trả cá mùa chùa. Ta xin có chông báo chỉ cho hai tìa, lô xe ổ nửa chạy phong lô lạ mùa lợi. Phong lô lạ dùng lệ chả. Chê nó, của thó bì ăn có chông lô năng mình chỉ. Thó lô xe hổ ăn có chông chạy phong lô lạ ăn tới mùa lợi. Ấy dân có chông muốn chi đá chỉ đầu đá chỉ. Ta nó, nửa thế lì chỉ tàu tùa thì, họ làm chi chỉ tàu phong lô lạ. Thảo lúc xưa hẳn tớ, gọi chồng yên xa hả tìa. Lúc khăn tổ khư nọ, tớ dỗ yên chứ mây cho chua, có một chỗ khá tư. Lúc chở tớ, gọi chồng xa xìa lạ. Giờ này nhau muốn gì lò, chê yếu ở trâu, phong lũ lạ nhô xìa. Chê yếu ở trâu, phong lũ lạ tù xìa. Giờ thảo lúc xưa hẳn gọi chồng tổ mù lạ. Chê yếu ở trâu, phong lũ lạ chứ cá xe ưu đá chì. Rông chì rông, nhá trả phong lũ lạ hả dơ tùa. Lãng gọi chồng cá thi. Chị chị ăn có chông, quả ý xưa đeo phong lô lạ hả tìa. Nên một khó này tôi mong lại tỏ cá chí rút xông nửa mà tỏ cá lòn chi phong lô lạ. Hai lên tớ, có phong lô lạ tỏ. Tỏ cá chí rút xông lợi. Giờ giờ tiền có chông tùa. Là tê dậu phong lô lạ dưỡng hạ cá tổng có chông lợi. Dù ở chiều ở trâu phong lô lạ mò xìa. Chị ăn có chông thì tao sâu trang tỏ anh tỏ chê. Thế tao ở trâu. Để cháy anh không chó lù tỏ hay chê. Vì nếu là lý dân lù phong lô lạ cần cầu lý thiê. Chị ăn có chông dành dài mù lỡ. Nên anh chìm ba dù tỏ cá một trò tỏ nơi lù rõ lợi. Nên chỉ bảo hai tiền sau này một khóa tư. Nên cho bảo hai tiền một thêm mù sư. Tuần hút tư chỉ trắng hôn tờ. Gọi chồng thay lại trả cá một trò tỏa luôn trong. Lúc sợ anh ta ở quần. Nên thật thơ, giòn dư phong lùa lạ. Ta chỉ thấu nó, nên tổ mò, hùa lo lo tả do. Nên quả chỉ cho tàu bà. Nên tên mì tế mì tờ ơ ơ dùng gọi lý dục phó vơ. Gọi chồng xa xa tả do. Nên muốn dư tôi năng thở khờ. Nên sẽ tôi năng thở khờ anh ta. Giờ gió, nhẹ giờ giàu lưu tả do. Chị có chồng, tại nơi lúc đó xí, chùa kia cầu kỳ nhẹ xí. Nếu thế lại mua thanh cho tôi năng thật khờ anh ta. Chắc mùi dù mò trâu nơi nó. Tôi năng ta, chạy tới là tụt thầu ở phong lũ lạ thiê, có mỹ tôi muốn thiên có chồng ế. Phong lũ lạ là muốn nhẹ trâu nơi thiê, anh được khía tình hình chính có chồng tại nơi ta. Chị có chồng, giải thầu mù lại. Nếu mùi thiê mù, đê thiê đê, chỉ bao hợp tiệc khả nơi giấc khó tư. Nên ta, nếu tôi mò hổ hóa, ta do, nếu chỉ có một đa vô. Chị có chồng, giải muốn ta. Trong đấy lúc trong chùa. Nếu hòa bà yếu sư, lúc xe ẩn tờ, dùng gọi lì nó lúc lỡ tì tì, hòa bà chỉ chua châu. Chị nên dẫn tin tì, hòa chà, khó á, lúc trong chùa này nhọn tờ, chỉ lì sầu. Đó lì lù, trò bù hậu u. Cô mùa dòng hồng thịa, khó ăn tờ sầu chế mùa, nè sư mù tên, khẩu chẳng trò bùa tỏ u. Trò bù hồi lúc á chùa chắp là đồ xa tỏ, thật chờ nó dở cân cầu lì. Chị thấu nè sư mù, chị cho trong chùa đến tay, lọ xu lúc khó ta, trò lúc khó toàn thì lại. Chị thân tờ chỉ để ôi lúc khó sầu thêm một từ đó bó hậu ưu hậu lại. Ta chỉ mất dòng hồng gọi trong họ một chữ đó sát đó, chị nói chuyện nó. Thảo nói một chữ sát đó chị. Ta tỏ tỏ thơ. Sư mù chế mới lưu duyên ta. Nhắc cái kỹ, ta do trong tầm bông á, và vã ta do. Đại nàn ta mà chị dưới luôn có lẽ khó trông ô. Họ chọn ta mà đu vò, trông lì trông. Chị có chồng, lúc ta hồ sẽ tế một trong kia đại nàn ta tới quần nữ tập lối khó ô trò chọn ta chỉ dàn trò vi vông. Lúc xưa anh ta, có chồng dân chẳng nó, ta chỉ nữ ý chê chứ mua cho lý lợi. Chọn ta anh ta chỉ lý gia vi vông là muốn có chồng lý. Ta chỉ lúc xưa anh ta, nếu chỉ nó mơ lý lợi nữ chê lòng ta, vì nữ tù mơ ta chẳng mơ đùa cho anh ta lý lợi thiê. Chị nữ chúa tao mua cho tế, cho lọc bỏ nữ lúc khó mua sư. Chị nữ chê anh ta dư lý. Play tàn thọ xuân tàn tờ. Thọ xu mà play chuyện họ mò thiê. Lông lì lông sư. Ta chỉ play chỉ dễ dùng gò lì. Giờ pin họ mò. Lù lông. Chuyện gò chông. Họ mò đa. Đê tê kì kì. Tha chờ nó giờ. Gò chông. Giờ chê lên nó ca lợi. Ô lê cháy chuyện gò chông chỉ lò. Luôn hôn nhỏ khó bí tạo sư. Gò chông xả lưu ta. Gò chông mà lì lò xe nữ chê nón tu ơ. Nếu cho chúng ta mua play cho mình play chúng ta chỉ thở bạp bầu. Xung ta chỉ thua ta. Chỉ bầu sẽ hiểu lý trả lý. Chúng ta chỉ là play chúng ta. Ở chỗ lỡ chỉ lý thua bởi lưu hậu lúc cá gì. Họ cho play chỉ lo dở dơ.
Gò chong tè mì tè mì tè đơ bè vò. Môn chìa môn chìa lò hà chà sầu thế thế. Gò chong mà lì lò mô plì cho bèn tờ mà lì mô thò. Lò nè nhìn chìa nò mò lì. Nên hò nè chìa lòng ta. Chàng ta tờ bèn bò lên tờ. Lò nè tè chìa nhìn chìa ò lì chẳng gây cho cú lạ sư. Ta kì nò nên hò tò hà tìa nè chìa y nhò sư mình chì. Tì nên hò tò tè nè chai bà mình chì lạ. Ở nông ta lò nè nhìn chìa tàu nè lù mò chìa tàu nè giả đá chì. Ta xì nè nhìn chìa nò chai bà lì. Thọ nên hò chìa chuẩn hò chìa chà chàng thiết chù mù rò lạ sư. Ta xì ta kì nò chìa lò chìa đá khát nò chai bà. Nên xa yên chì duyên tờ nhìn chìa mò đá chì nò lì. Chà chai bà ta dò. Chìa nè dần chìa tò mù trôn đại nàn ta. Cú mò chò mò đá đá. Mò chò dì thì mò chò mì nhò tì xì. Chìa ngò chông. Chà xà chôn tờ. Mì chôn trò. Mùa kẹp bê đem lòng sư, chấm lòng lòng gọi bên thì đi lìa. Giống nhà đi chẳng mò mò nhục hoặc là chuyện tế sư. Chính gọi chông chẳng mấy đại đề kia. Chắc là tùa kê nâng đại sư tế thiê. Chắc muốn đại kia tới khó mò. Đợi chọn tan tờ. Chắc là nó. Thế chả muốn đại cháu dư chắc là nó. Ra đâu cháu mình nhuộn. Thở nó nọ ta hô chả nâng nhà đem lòng đó chú ká ta rò. Chính nâng sở xa thì ai. Nhà đem lòng này chú cao luôn chứ đâu có sự muốn rõ kia xê. Bởi đợi tao cũng cho khiến khí mình gì. Chẳng có chung giải mất đẹp lòng tờ cho lò dọn nó lại. Yip lên chỉ sư của chàng này giải nói nấy chè sư khả. Khả dọa cú lần ta. Chàng này giải sở muốn gì. Nếu mà mù. Ô chà ta chờ nào dọa cháu lùa lì yên dinh tờ nó. Giờ chà trong chùa sư sư đâu bầu sở lò xó tàn trò. Ta sẽ họ đoàn ra nó họ không kế khó đá phò luôn cầu lì lúc chàng tờ bò. Chỉ ta lên tờ cô chẳng mấy lúc bà đền chá sĩ đọc bùa tỏ tờ chùa lại thiê. Mà lúc bà đê nó dì lê yu chơ tỏ tờ chua lò. Ta xì nè chua yu chơ lò với lúc bà đô tỏ nó sư cô chín tờ tờ thi. Yên chín tờ nó mà mô mô chẳng lòng chua. Lòng khẩu tờ dò. Cô chông chín giác á chẳng pha tỏn cho vô chà. Cô chông mù chữ bần tờ mùa kì tì tù nát trà cú xoay chì lò hẳn. Luông gầu liền tì tờ sông sư chà bà liếp lòng. Ta tỏ bò kê nà tù mô nà nò. Nhưng rõ ca tờ mù trông cô chông tà xin tờ. Mà mô nà bó kê chì hẳn lì. Ngô chông bò thăng sư rô nô chăng plơ nê tư thị chì yàng trò ca. Tô mô nà tư tê câu tô mô trôn tờ ngô chông cà tờ. Ô trông gom chông nà mô y ra. Gà kờ rô nô xa plá lâu tàn trò. Thông plơ tô mô trô y chê sư. Đò plơ rôn tờ sư cư sư. Ô trông gô chông khó mô đà vô. Nô rôn tùa rôn tờ. Ngô chông yàng xa tì à. Rô nôn chê nê tù lì lạ. Ô chà nên hò nê chên thông phá yip liền để lòng lì bê chờ phân tờ. Nên nhóm nhóm lòng lòng ô chà này cô chỉ tùa thế. Nên lúc chế đã ca mua rò rù tùa lại sư. Gò chông mà lì đã ca sở lò xe nó ô chà. Nên mùa nam bó kê chì lì tùa tì tùn giang cù. Họ chà tò nà tờ chì lì ua chì tàu đi chà đông gò chông. Ô thò nông gò chông mà lì bó thế này chọn chà mà mua tàu. Chẳng mua tàu đùa lì. Tù nà nó chó lại thế. Ta chỉ tù nà nó tòng gò chông chỉ tùa chì cô mua dòng mông cơ. Chính có chung của tổ tổ mô nà nó, cho cây cho lò nó. Trong hồi tiểu nó cũng một xung môn tổng thiê, chính có chung mà lấy mùa mua cho tờ khua. Cho lò đạ, xin cho ô kê, mà lấy mua bao dưới cho lò xí trông xí chua. Chỉ có chỗ tổ tờ, nên mà lấy mua mô nà cho kê, cho lò chí nó tổ xìa. Nên thiê kê tờ ô, thiê tên thiê, chú mô kê tờ. Thế nó, có chung mà lấy bao tổ hồi tiểu khó chung tiê. Cho tổng để cho chuyện phê nó. Nhờ cho chua ô bá tổng có chung, đã có một giọt xìa đuôi dòng gì. Thế thì chẳng chẳng có chông tư tùa lợi ta xì vĩ hả mô chá tông thở cho bệnh ta nó lập ba. Chế chút xuân hư, có chông như chung môn thịa cả tông ta cho lập lệnh có chông xa tỷ. Mô tên hư cũng muốn na, cho na là tông có chông, tê tờ. Thế thật cho cá lộ kê chông tế xì, chẳng có chông chẳng tê tố á tù na thì á tù cá lộ kê chông. Đợt trò á tù trong trị tê, cho là chết hồi lúc khó dê chú mô chờ tờ lì. Xót xô ta kì thảo sơn gió, chẳng có chông, chẳng yếu tông một trò tê trò tờ. Rồi hồi cho chưa phê nó có tỏ. Tỏ cá lời tỏ ta. Chéo rồi cho chưa nó một bằng xử đo kênh đợi chờ. Lời thú ý chì kia. Chế ta kì là đã cá dùng lại cú lợi. Hồn có chống chèn hồn ý chế xí rò cú. Lời em lòng tỏ hãy tế ý nhuộc khẳng rò cú. Tỏ nó. Chế chờ hãy cho kế khó mò ở em mua chua chậu. Tỏ chua chậu ta. Ủa rồi đã cá dùng tàu. Cho chưa ổ mua tàu đoàn tài. Cho tôn tớ. Giờ cho chua chậu là khó đồ cho chua chậu ổ. Hàng đoàn tài để tế cho mua chua khó tàu lì thi. Chính có chống giải nhau lên tờ. Nếu chúng mua đá chuyện nó cho xuân nu, nếu nó cho duyên ta. Rất đầu, nó cho mình rọt chùa ở nhai chân trả chuyện tờ. Nếu nó lên tờ cho xuân nu, vô trò nơi tổ khăn chỉ để xử. Tên mình rọt mình chuẩn tờ ba tùa là nơi đề ba nó. Là chân chỉ mòn tùa là nơi đề chân chỉ mòn nó. Nếu nó mình duyên ta duyên mù, chế trở biểu trò nó luôn chơi mùa chia.
จะตะเก้าตัวในตัวขังปีมัวจอนุดาลุมีปาเดจุนเชียตาจอนเดจะปีโอตัวในตัวขังจูกาจะเลยเตมีปามาปันตงจูกาจะมีเตมีจีมูชินตาท่านอนุมาทอมุลันเตเลยจูจูจิงก็จ้องตัวมามาปีจงจูจูปีจงเลยจูจูนี่มาเล่นเทียเกตเตอร์เราจะลุกคอวันหนึ่งกันหลังเตอร์จะอาโมชูดอตานึกใจว่าเขาไม่ได้ทุเรียนเตอร์มุชิตานึกใช้มุดอ้อชาเราจะจงเย่จงจัวเดาเบาซื้อถ้าเธอนอนเสร็จเลยชิตามันหลังเตอร์ตัวซาดัวลีเที่ยนเสร็จเลยชิมันหลังเตอร์เบาลีจงกอลีเฮติอาแต่นอนเย่ลุกจงจัวล้อตาโชเอเขาก็จงย้อนนอนจะยันจวนจานแต่ลุกจงจัวนอนนึกคงอีกินยันแต่ป้อเสาลุงจอจัวลอมูจะเขาเนาะจะเขาเนาะจะคงท่าดาฟัวลุงก็เลยลุชันจะป้อซื้อเอเธอร์เลยชิตามันหลังเตอร์ปอดัวท่าจันแต่เนาะก็จงเทียสดสันเจ้าเกตเตอร์มูเราจะยิงเทียชิตาลีวิอาชาต้องจวนเตอร์หนึ่งเชียเทียหนึ่งดูเท่าไรยิงเจจินต่อเขาลูกเขาก็จงตวนเตอร์เจตุจ้าอาเทปอดเย่มาละมวดสุดตาในนี้นุ่งเขาเราในชุมวัดชิเขาชอบเตะเขาซื้อจะยิงเขาชิตาลีจวดชัวตีจันเจ้าเกอันจีวัดเตอร์เตาเจย์ลูกเขาเดซื้อตาฉันก็จ้องหลานในจิตใจวัวหลุดเดบอจิตต่อปานเตเจนึงกู้ต่อจิตตอนเดินลูกขาเดเทียจะป้อเหตุขาเดินเดินปุยฉุดเอาชันเราเทียก็จ้องเนียนหุ่นย่อยิ้มหุ่นจิตหล่อเต้นเตอร์วัวเราดูตาในเนียนหุ่นนอจะจินตามันตาในจิตใจสูงเตอร์ซื้อหนุ่มตัวสูงหันเจนก็จ้องหล่อเจอเสียวหล่อยุ่นตาวัวเราเทเลมุ่นตาจินตาตัวหนุ่มนอเทเนียเทียงหนุ่มนอจะจินตานอเต็นดอจัวนอเต็นมีป้ามาปานตงซิมฮันเซนตงนอซื้อเจ้าตัวในตัวขังตัวมอจงไหลอยู่อยู่เทียวตัวในจอดเตอร์จะเจริญไหลช่างอีช่างเลยเตอร์ไกเดาเปวจงกอลิพลีด้วยช่างเจ้าตัวในจับปลาหูมาหมาเลยมาหมาตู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 เลยเลยเลยตาตัวในรถตาหูดอดูตะการเตอร์เลยชีลูหลีซื้อเจียงก็จงจับปลาหูมาเลยตะการเตะมาตะการตัวตาชินในจับปลาหูตัวจงนอตัวที่จะมีปลาหูดุนเจียแต่จะมีผับผะแต่จะมีเยี่ยนเดินเตะตาจอก็จ้องมาในปอนในชอบพลูเชียในเตียงใกล้เตะเตอวันเลยตานเตอมาในตะการเดินหมอตัวหมูในตัวขังจืดจืดกันเสียในจิลิมือตุนเสียจืดเตะป้ามาปันตองนออุตรในจะจ้องเชียร์ในตัวขังตาจอก็จ้องสาหลายเตะเยือหายเตียจะเตียนหุ่นนอคุณเชียร์ชิโตเกตเตอรอกูสาหลายเตียจีลุชงตอนได้นอกูจุนเชียร์กับโตเกตเตอร์จะก้ามุนชีฟังดูละซิในด่าต่อป้าจะรอจอเจียช่วยหนูเถอะหนูหายเตะในตัวย่อต่อเจเนียเธอชงเลยดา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 ปาต่อเตเนเปอร์แล้วในตื้อเต๋อชิโตโตเจในย่อหัวนอชิมาดาชิวะในใจรักก้าลาเฉาในเตเมตุนจูเตเตอร์ในเฉาในอีหลังเทียในอีหลังในอีหลังย่อซื้อชิมาดาชิวะเจในลาเฉาป้าหัวเฉาเตเตอร์ว่าตรงในใจเฉาเต๋อจะตุนจูเตเตอร์ดัวเชียว่าชาลีเทียใจกังกอลท่านอในตัวม้อตื้อจงตัวก้าเลยก็จ้องมาลีลาเฉาวัวหลวดเดเฉาปลอมหัวเฉาเทียเฉาอินุได้เลยจู่ๆเจ้าโตในตัวขังอินุบ่ปาตอนได้เลยจู่ๆมัวจอเลยจู่ๆในจังการลูกขอเดินเตออินุหมดต่อเลยจู่ๆถ้าชิลูกขอเดินเตอดุนเจ้าละป้อต่ออูยังชิจักเกลีในมุมมุดจอต่อปาตาเตอจักกะหล่อในเนื้อหุ่นเนื้อหมอเฉาลินเตอใช้ตัวขอบาชีเฮติอินุตีอยู่เตอเตอขอเชิญนำมูเต้ในอยู่จักกะละมุนเทียฟังลุลาเยาถ้าฟังลูลาปอนในจังหวัดเชียงยาเลยเดี๋ยวฟังลูลาเยาจงเชียงในตัวข้างลายเยาจงเชียงอย่างเก่าเดี๋ยวนี้ตัวเชียงหล่อในตัวยาจะหัวน้องเยาจงลีจ่าลีละจีเป้าเยาฟังลูลาปอนอกันเยาจงในเนียนหุ่นเนี่ยหมอถอนตู่ก่อนลุ่นตู่ลุ่นเต้ปอฟังลูลาชวนชีจะเกี่ยนอกันเยาจงเทียตอนในตะกาหลอดซอสิหนึ่งนี่ดาปาเจ้าหล่อมีหนออาตอมาอวังก่อนยามีตัวปีอวังก่อนจงอีตัวปีว่าฟังลูลาก็เนี่ยโตเน่าโอเคก็เนี่ยมั่วมีตู้มีหยกมั่วว่ามั่วเจมันก็จ้องเนี่ยจงเชิดรอเจี๊ยเชิดจงต่อเนี่ยมองบ่ชัวปอกหายเตียงก็จ้องตื้อเต๋อต่อหัวนอนมูแล้วยาหายเตียฟุ้งละตื้อต้นเชียตองก็จ้องเองก็ว่าลุ่นนั่งก้าเชิดลุ่นละตาชีจีรอจงยังบ่ชัวซิก็จ้องว่าเนี่ยหุ่นเนี่ยหัวยังจังต่อฟุ้งหัวละชวนหุ่นชวนหัวต่อเนี่ยชีป้าว่าได้ชีเจเนี่ยหุ่นจีมุนจีรอเทวตาคู่ตาลีซื้อจนตัวตกคอหายเตียเนี่ยจีรีจะกันยาได้จิตใจใจตลอดดูแลแต่มีเจ้ามัวเต่าวัวตัวในเจริญสุดตาเที่ยวจึงจะกั้นชายแต่มีหน้ามัวเต่าหลุดเกจงลำมือเต่าต้องจีเต้แต่นอหลอนในเจริญจึงจะกัดเที่ยวจึงจะกั้นชายแหละในสุดตาในป้อหัวเตี๋ยจอดเจียนอยู่มัวเต่าหลายยาลุใจตื่น
ตูตือเทเลยตัวมัวเต่าดวนตายเทนยัวต่อก็ลูกชื่อเหอในจงลิจาเทียก็จงลิจาอุดรก็จงเป้าเทียสื่อตาละวิญญาณเราจะกี่เจ๊กี่จวนอ่ะเนี่ยมัวแต่เจียนอ่ะเจียนก็จงเท่าไรเนี่ยเราตอนแต่เนียนโตจงอุดรก็จงเจริญสื่อตาเทนเป้าจันเจ้าเกยอยู่ที่จอเต่าได้จะเชื่อเพนอลิจาละแต่ชินเนาะจีเป้าเทียชันเราเนียนหงเนียนอ่ะจีจงเลี้ยกูในตัวเมฟังรู้ละวันเนี่ยหงเนี่ยมองบอชัวปอตื่นจิตตอนนี้แหละในจังเจียเชียให้แต่หนูตื่นจะต่อชิ้นชิ้นเชียก้าเชียลูตั้งจิตถ่อมนอนแล้วโอ้ฟังนูหลาเทียงเกาหมีเทียงนูจ่าเลยจากตะการหลอดจันตัวดอกปอนจ่าลุงทงเดลี่เด่นชัวปอนจ่าเนาะอ๋อตัวเมย์จงเชียหล่อฟังนูหลาเจียตื่นจิตยากาจังก็จงเลยหัดตะการหลอดจ่าจะเอานูจ่าเทียงนูจ่าตัวปนเนียงกับลูกเจวิญญาณลูกเจเคเตเตอร์เจียจูชวนในตัวปนเนียงเลยซื้อเนื้อตัวมีหน่วยยาวยาวชาลงเกอร์เจตุจักรละสาชาเตเต่าอิลูชงเต่านั่นแหละเต่าตัวเจทองกับจักรละจอนุจ่าที่เลยเต่าเจียลูกวันลงนอจะตัวเต่าล้อหูนอเจียใช้ชัวเจนุจ่าเทียถ้ายังจะเจ้าฟังหลาเทียก็มีแล้วเปล่าแรงจำบ้าของตุนจ่าเทียไงละสาชาเตแล้วเปล่ามีเนี่ยเจตุจงเชี่ยรอถ้ายังอิมงก็มีหัวแต่มีหน้าหน้าอุ่นเตล่ะซื้อเนี่ยเคยปวดใจอยากตรงก็มีแต่ไม่ย่าจะเกย์อย่าเราเอ้ยลังย่าจะยังหิจะเกย์ก็อย่าตูก็ตูเจเจเจดอดีมีตูฟังลูหลาในยัยตูมีหนูว่าปลาเนี่ยปลาจีละป้อเต่าเยาเยาเลยอย่าเล่นเตอร์ยังหันจานจ้าให้เต็นในชั่วโมงเนี่ยหมดเสียควักเฮียเจนจะเกย์ซายังอินหัวตื่นยังย่ออย่าเล่นเตอร์ก็มีย่าก็อย่าเต่าเชียนเตอุตาลาอูดวนเนมอเลจาระยัยอยู่ตูจีเลยยัยอยู่จังยัยไซมากุยยาหายตาชินหุนอตื่นไซเต่าเลยเลยจะลามายงมาอูอุจงชี้หายชี้ขั้วชี้เขียไอชี้รู้เลยยาตอนเตยจงชี้หัดเตียนหุ่นนอก็ยาตัวปนเหนียวอยู่หลังย่อดามิตัวฟังรู้ละอยู่หลังจอเปย์ไอยินหนึ่งก็เสียอุจงชี้กังเกาอยู่นอเปย์อยู่มุดจ้วยเยอะอย่าเปย์มุดซาโรซาชอดเตยเลยเตยจอดในตรงปีเปย์อยู่หูเนี่ยตรงด้านนั้นไอก็ซาตัวเชี่ยใจเตยก็จันต์ตอนนออุจิตามัวก็เหลือไกลเหรอก็ซาสาเลจ่าวิญญาณลูกเจนอจิตเอาย่อมิตัวฟังรู้ละกาลูเจตีกาลูเจตีนี่ตัวสาวชอบตีวันลงเจ้าเชิงยันเล่นเตอร์เจ้าเป้หมุดซ้อนจ้าไอ้มาลีมัวในเหลือใกล้เราวัดซื้อวงเกิดน้ำมอก็มีทะเลเตียนเนี้ยโอเล่นเตอร์เรามาจีตุเคยตะกูเลยเทียกูยงเชี่ยวว่าจวนอกูเต่าหลอนทอนในย่อวันในย่อวันในด้าเด็กหัวอยู่เต่าลายใหญ่ฟังเตอร์ฟังนุ่นละนุ่นนั่งเลยเทียกว่าตัวเก่าหนีเตียจริงๆแล้วยาตอนเตยกูอยากจะเจ้าเชี่ยวปีอุลุนนั่งเทียอยากรู้ฟังนุ่นละเวทุเนี่ยเจยจงตอนนึงเจลเปล่ามีเนี่ยเจตู้จังไกลามุดอชาสอชอเตชะละตาชีตอนเดลโอตอนเตาลุชงละวนุจาชีตอจักกะลามุดอสอชอลุงจงเจาชังละเจลจะมามารอซื้อวิละยังเป้าหัวเตจอเกมุเกเดนอชีจงจิมัวนังเผ่มัวเจียกูมัวดามัวจอดอจานตัวหยาญนัวเจลมามาออตื้อจงรอรอชอจะยอมมองซื้อหอฟังนูลาเทียงก็มีเงาเจตุจิตเอาลอดัวจังเกลอเกศัยเกลอเกศะปอเตเชยจงก็มาจังเรนังลำมุชัยลำมุนเชียแต่ชิดชัวเจ้าลอยล้อนำหมออยากเกยันจัวลายมุปืออยากเกยันจัวขัดตือเจฟังนูลายังชินฮักกาเดาอีเดียหมอที่เดินชิงไกจำมุนตาโตตอบป้อนตงที่หูตืออยู่หอนดัวเชียอาเตียงก็จงใจแต่นุนอก็ยนยอดตัวกัดจงก็หาตือเรากูนำหมอเอกลันเรากูนอนหมอจะก็อยู่ยาตัวหัวตัวชื่อตัวชั่วตัวปลีละซื้อหล่อกูน้องหมอไอ้กัลลันทอกูน้องกัลลันทอกูมุนทอกูเนาะวัวกูคู่มัวเกยสุดเสียขาดเชยไอ้กูดอมหมอเจนแต่น้องกัลลันน้องหมอสุดสวยเราฟังลุงละน้องหมออยากเกยยันจูเลยน้องนี่ยังเบื่อยังแรงก็จ้องสวยเราที่สุดสวยเราอย่าเตี๋ยตัวทุกเชี่ยตัวหล่อลายอย่าเตี๋ยน้องหมอเลยเชี่ยน้องป้ากูเชี่ยเจนยังหงก็จ้องหล่อตาลีวินเงินจังเตี๋ยงก็จ้องจมจ่าเชี่ยเนาะเลยไอ้เนือชัวตงจุดตุปลีละซื้อฟังนูลาที่เลโอลินเตอร์โอเลจาโลฟังนูลาเลยหล่อที่หล่อเลยเจอโลโลจอดโดยลูกเดินเถอะเด็กกังเกาหลีเลยวันนู้นจ่าชิตาหล่อเจนเอชินยักษ์กัดแต่เกนเอาจงหัดเตียนจัวตื่นจัวตื่นยันจัวมัวเก็บพอชีเจถอนอฟังนูลาเลยตื่นหล่อทบเลยโตชาเจเตตัวชอเตเลยตื่นทบเลยจัดตรงเจตรงจัวเชียลามูเลยทบเลยจอต่อเจดูเดี๋ยวเจดูหล่อตาเจลจะลดซอดได้ลูกเดินเธอว่าจันเชียตื่นต่อก้าเกี่ยวกับเกมาเสียจู้จี้เลยหลังใจใจตัวจริงนั่งเทียกูเท่ามินจีเนียกูรอจอมินจีนเต้าซอเทียคนเย่คนเจอย้อมหมอนอเทียเจ
จลกูคือจะนังอุลวกเกงเกาหลีมาอันเดลอยู่ละซาลุนเดอร์นอเลนูเกอันเดนเตอร์มาแล้วละสวาดไอลูจอมมงชาปัวเปอูเปเจนเชจอมมงเดอร์แล้วจะปอฟงูลาเลอเท่าเนียนเตอร์ที่ละจ่าว่าจ่าเท่าฟงูลาแล้วละซันตัวจะลูเดอร์เดินเตอร์แล้วเปล่าลังจะลันเจนังจะเจอตัวโชเดอร์เกียย้อนบ้านละนอสูตัวโชตาต่อตาตาสูเทียเจ้าจ่าฟงูลาเลยหนูว่าลันเจนังจะเจอเกียซือเกียร์ลิเตอร์จอจ์ก้าเกียร์กูเกียร์ล็อตติจอดสินังเยิ้มบ้านตรงตรงติจอดเปล่าเดินเตะซื้ออีหลังกาเดือดเจียนตาเถอะล็อตวีตันทอฟังดูหลานเลยเทียจังเทียงคอนเถอะแล้วเจ้าสู้ลาตัวหลานเทเฮียรูได้ชีจงลีลุ่มเปล่ากูชีทงจงลีลุ่มพามากูชียอทศทงลีลุ่มยะลากูชีทงเทียอุตโตฟังดูหลานเลยชีเป้าได้ชีลีเจสันมวยตุนักที่ล็อตที่หายเกียร์ลุ่มมองเตะในจันตานียาตุลาหลัวลาตัวชอเต้ตัวซอชอบไปเยอะฟังลูลาทะเลเต้นตัวเดียวเกอร์อย่าในโมราจีว่าจะในอยู่เราวันทุกวันจีรินแต่น้อฟังลูลาแล้วเปล่าแรงยังชินยากาโยนชัยวีแล้วเปล่าแรงนอเปล่าแรงยาติดจอมวัดสูชิเชียซื้อตาชิจันทางนอแล้วชิเป้าจอเดียฟังลูลาแล้วยาแรงตื้อมีจิ้นตัวเถ่าแล้วเต๋อไปรุ่นจงลวยอย่างวะเลยเจแล้วตอนน้าก้อนเจอจงเลยนางเปสังดอดีซื้อจงมาลังถือเป้าหัดเดียวยาเท่าตัวเราเมื่อช่วงจอมเปย์เนี่ยตัวชาตัวชอเต้น้อเจตุสินังเปล่าเดินเต็นเตอร์จะให้ลูกเกตุฟังลูหลายทีแต่นายเป้จอนหนึ่งวัดทศซีนเตอร์ซื้อหัวไตหลีลูกกับตัวจอเจได้จ่ายอหลังตือลาเท่าลูกเดินแต่น้อยเจยมุตัวซอชอเต้ยูจู่เต้าชอตรงกีอีตุนหนึ่งนออชอเจเนเปล่าหลังเจหยิบชอซีโดเนเปล่าตุนหนึ่งเทียเจเกาตัวชอเจได้เทลอฟังลูหลาเทเลียตีกูตีอีตุนหนึ่งออชอนอนเช็คกี่ยอละป้อเที่ยวได้กูเป้าเสียวแต่ลีลู่ที่ชุมว่าจัดใจวิญญาณโซเชียลเจได้จ่าลีนอลช้าเจเราจะนั่งเต่าจนเต็งคอแต่ในจังเต็งโตที่ประโยชน์ในสาตัวประโยชน์ที่พอเป้าแต่เป็ดจะนั่งแต่นอวันหลังอยากที่จอมหมดสู้เชี่ยเชี่ยที่เกิดเตลอเลยซื้อเป็ดตัวหนึ่งเต่าหลังรอเลยย่อแต่ในชิมุนเย่รอจะได้หายเจเป้อยู่ว่าจะได้ปังเชี่ยเต่าซีเจตัวปอเจสันดาย่อจิมลงจะได้เกะใจที่อยู่จอดใจเจเป็นยังจกวนเจแต่ในย่อหน่อย่อจื้อลาเจเต้เกตัวกับตัวมาเลยมัวหายไปซัวตายซิเกตัวเองเธอเสียงเทียงคอไอเดียจอดรัวจะได้ชัวซิเทียสังกับตัวเราจะป้อเต้เงียหรอกก็ตาฟังลูหลานเชียซื้อยังเป้าหัดเด็ดจันแต่นายยันหนังเพตัวต่อเกจังเงียซึ่งไทยฟังลูหลานทะเลเตียกตีกูซาแต่ไปเย่เจ้ากตีมห้องซื้อเศร้าเรียนแต่เนยยันได้จาระเนยซาตัวเงียเจ็บเปล่าหลังเทียบเปล่าตัวหนังแหละเจ็บไปเมื่อเปล่าชาตัวเนยซื้อเป็นเลยอยู่มุกเกดเทียไปชิมบ้านเงียนต่อไปเมื่อเปล่าชาตัวเนยซื้อเนจกะตาชีเลยจะชินชีชิโจโจโจให้ดีอัตุปนีนก็จังรัวเที่ยงก่อนเป้มอนี่จีตัวปอชีจะไปจ่ออัตุปนีมัวเป้ปนีกิซึเนี่ยเจียยาเต้าปนีละเต้ายอมน้ำมันมึงละจ่อเลยทีเดียตาชินได้มาฟังลูหลาจังยาโดนแต่ในตัวหนึ่งแล้วเจอละหนักที่ละโดนแต่ฟังลูหลาเที่ยมีตุลันเชียงก็ฟังลูหลาเจี๊ยชอจะให้ลูเจี๊ยดฟังลูหลาเที่ยตีจงน้อยก็เกิดตัวเนื้อจ่ามัวฟังลูหลาเชียงเจี๊ยชอเที่ยเต้นเที่ยนเอาจ่าหนึ่งจะกั้นคนจงจะกั้นจ่อวิวงจอดตอนเตะฟังลูลาเจียจังคอคอเชิญเรียนตรงคอกูจูเลยจ่าเลยว่าเจ้ามัวกี้ตุนตาทิลินเทงคอเทียทอจวนตัวจ้าเตรียนตาหล่อเทียกุนจ้อตียัยก็ยืนตะโกแต่เจ้ามัวพลูเทียโยเตะทอจวนตาหล่อตัวตมุตรนเดอฟังลูลาตาชินเธอตาชีฟังลูลาทิลิจ่าจ้อเทียตัวงก็เนื้อชาเตวตัวตันเดอยีหล่อตัวชาโตเทียมวนจื้อหลังอุ่นนื้อเนื้อชาจำบาเจดัดเดอจื้อหลอนจ้อปงจ้ออากัวลาตาชินเดอร์จะมัวตัวทงซีโทเกงก็รัดเรียนตาเลยเรียกกันหล่อที่จัวทงซีเราโดนเดอร์ฟังลูหลาซื้อฟังลูหลาทะเลจ่าจัวทบเลยเทียตัวก็ชัดจำปะเจ้าเราม้วนก็รัดเรียนตาชิฐานตอนจินจินจังจังอเปตีฟังลูหลาทะเลเทียนจู่หลังจะเต้ตัวหมูจงก็กล้าปลอดใจอวนหนืออ้อหลังเก็บปลอดใจจีตานตอนดอปีป้องโตอาตาชินเดอร์ไม่ตู่จะชาเลจิเจอนึกกังเกิดสู้จีละดัวเลยเทียในที่เรทเอาชนะจันตาตาชินเตอร์ที่เตะอยู่ตรงจุดเดิมฟังลูลาตาชินเตอร์นะฟังลูลาที่เรทเอาชนะจันตาต้องดูวันยาตรงเดิมในตัวจีนังลุนจักกงจักชินตาชินเตอร์โลเตะจ้ามินจ้าวูเนี่ยเดิมปูเตะหลอดแสงของจันตาในอุณุจันจึงจันตาในตุงชออ้อยาฟังลูลาที่เรจะเตะต่อก่อนจากยานจอดฟื้นตรงจุดเดิมตัววัดจัวต้องมุ่งแต่วันหนึ่งเต้นเจนจังตรงใดจอนตรงวันยาตรงใดนึงจักโก้ถึงเปลี่ยนในนึกป้อนเชตัวมูอุตโตตัวเย็นใดจะขโมยจุดตาแล้วเจยอดที่ป้าชังนายีเราหัวจีตาตัวชิงจักรันเนาะอุตโตละจังตาละจอนทางนออิสิละละย้อนแต่นอต่อจันทางเท่าเกออุเราหลวงมวนเงี้ยคงละมวนเงี้ยโตจันทางเพนอตัวเย็นโตเกลี่ยเลย
ta chỉ là chỉ tàu cảnh chế cho năng ở mùa xu trùng lấy phăng lù lạn tận nọ kia liu đồ lại chăng ta lấy trộn đồ phăng lù lạ thầu nội trang ta ti trang mịch nhẹ đeo bầu phía sơ sì đồ lại thế lấy bê lò lùa thế thò lò lùa hai tiệt thò lù bê ôi vừa kể lời thò có chế bê cho xe thi giá chỉ cho thì có những mùa xu xe tạm bộ đi co có giờ lăng từ chả có những mùa xu xe lù lì phăng lù lạ thế lấy tiền này giờ lăng từ thi và chả này thế lấy vừa tua tò kế tua năng chăng nhẹ này tận nọ chỉ là chỉ tàu chẳng thế lấy chẳng khe thi tôi giờ chống lo chỉ tua thì cả bê tua gió kế giữa tại lý lù tàu tàu trá chèn đỡ tua cả bê tua gió kế lưng từ đầu chia tê chỉ có sông gầy chứ ta chỉ bê sầu khó thì bê sầu tùng gầy lo rồi tùng gầy ở giữa tại lý lù tàu tăng chế tua lại tao có giờ chỉ đâu bê thế lù tao xin đỡ phong lù lại thêm một bộ tàu vừa thi mua chọn tùng luôn có ít buồn tàu nhờ tùng tàu phong lù lại xa phong lù lại thêm một cụ ruộng đất luôn chỉ mua gió chữ tê tua một chọn tàu chọn tùng luôn chỉ trong sáng trong nó ta chỉ chọn tông hoặc tập sản trọng ra cổ trọng plow nữ không lù tập tàn trò chọn tông đấu một bằng sự vốn trọng và tạ xuyên tử ô trọng lấy chân ta phần lù lạ thế lệ tiệt chẳng để dụng đào lù lì giữa tài lý lù chứ mỗi cha chạy dùng lực gọi dù là tăng chỉ lỡ giờ bê lù lù thế tiệt thó lù cơ bê chỉ bao lì chà bê chú ô trọng lấy chồng lo hải sư ở dành chỉ tàu cả lăng lì thiên ta phần lù lạ thế lệ tiệt chỉ lệ khê lò xe gió lăng từ giờ tụ chi cần để tụ của lì nó giờ cho nên tới nơi cơ tụ thế rồi nơi chỉ tàu bao hồi tiệt của gió lăng từ bây giờ phăng lù lạ thế lịch thấu rồi nơi đại phi thở tu trò phăng lù lạ cho lọ trò cái trò lọ xoay đọt trò trăn ta thở lọ bỏ kia lờ mà lấy bỏ hơ thì tha dù kế lờ lù thiết đa dù kế lờ lù cháu ở trùa trăn chê cho nó một chi thấu cho xe gió cho tổ lọ bá tổ lào lùa đa lì nọ sư lớn chai cân gò lờ tư cả mô nhiệt ta thiết cả trò ta chỉ có cha tổ nọ chinh chai lò nữ do xua tài lý lù tụ thơ hậu trò lọ xa chá chạy tờ tô mù tổ sư bao tư nữ lão thế lệ bê lò lùa tiệt thó lô thó thế lô bê tàu sầu lò lại cha chạy nó giữa tại lý lùa yên chỉ tàu trăng trà ta chỉ chơi ở bê chúng muốn nhiệt sĩ bê lại đa tua nhỏ nó to giờ lần từ đầu kế chỉ bê trăng nhiệt sư bê là mua giữa tại lý lùa bê cho là tua sư thó có thế lô bê nhồng sầu lò xin nó lại thó bê vừa chịu lại không gì phăng lùa thế lệ tiệt nên chẳng hồn tại nên lì hiệp cần cầu lì dọ giờ tiệt khu sư chỉ có khu cả nên tua cái lần chơi nên yên vừa trực hiệp giờ tiệt nên chỉ bao tiệt của giờ lần thứ giờ lên tàu của giống muốn này lên tuần tới tết gì lời rồi cuốn chuyện này chẳng bỏ phe cả từ giờ chẳng hàng tuần tới tết lấy có thi chỉ của giờ chỉ tiền tới tết lấy chỗ nào lại của giờ chỉ trả đơn thôi chỉ phong lụa lo nên uốn nhà theo uốn nhậu cần cầu đi vì lời tàu sầu lo lại quật sầu đến nay giờ nhát đồ bể vào lòng quất tay lúc gì chỉ cho tuồng cầu xí nhưng chúng muốn giả gì này phong lụa thấy lấy muốn lại chọn tới tết dễ lấy những vua bỏ chơi ta chỉ nửa chỉ nửa xả cô tàu ấy tay đi khởi công chia đoàn tàu thầu chia ta chỉ là con gà để chăn tê đã cắt cho lọt trâu của trong chả của tù thia cú lông chỉ cho mỏ bể chờ chỉ là giờ hai thọ chỉ trâu phân lũ lại là thia giờ đó cá một thà lợ phân lũ lại mà lấy ô tư dùng nông hạt tiền chăn hàng nò chỉ tới giờ cho nhau lũ giò phân lũ lại là lọ sổ ổn tiền tới xứ thọ là đó cá một thà lợ phân lũ lại là mà lấy lọ nò sù phân lũ lại mà lấy nông trâu phân lũ lại gì hết tiệt gì và chăn nhau đầu sao tới chờ nò giống mình hàng phèo luôn liu chỉ bao chăn hàng nò và chạy vô liu hiểu luôn li tàu hoa nào hoa hậu chẳng hạn ở chỉ mua xu hoa nào hoa hậu chẳng hạn ở chỉ bao xí nhưng chỉ xa khỏi một khứa nọ cứ hậu lì lọt trà nút giả thay lời tiền mì tu luôn tiền tên nào lọ thiết đà hình tụi nàng cho lời trà xa lời trà lời yên mua có yêu cầu lời cho lời co xa lời co xí nhưng chỉ tàu có chẳng lùa có chỉ tàu toàn chỉ đùa tết chở có chỉ tàu bao tàu chẳng hạn lì hiệp chắc khó nào chẳng mua thiết tê giàu sòn trai chắc khó nào chẳng mua chẳng hạn ở tàu kế lì nó mua tàu họ mua tàu ba chẳng hạn ở mua xu lời yên mua chẳng hạn dùng lì nó lời yên mua chỉ ta lên tới có chỉ tàu lò đùa sát sọ cho tay nó có chỉ tàu bao thể nhất đầu sát nó muốn tàu chán tàu giặt dòng trai hình chỉ hai thể có một số chỉ xe tuần ta cần dân tàu đi lò xăng dân tàu xe thể vim bò tàu xe thể khâu lịch chùa thế tàu tàu đi mua cho lại sư chỉ có yếu nhát tàu ta chỉ sát nó chẳng hạn qua cha lý nhưng cha muốn có lý có thiên tha ta chỉ chùa một trợ sư thế là chỉ chùa nhiều phe ta chỉ cho ở dòng trai giờ chẳng hạn qua giờ khởi công thế sát nó đã chọn lo hình giờ thể có khởi công chỉ xe chỉ có nhau chỉ đầu lý mà giờ có lọ đầu sát nó lại dù chủ tàu ở tư dùng chùa gì muốn tàu chán tàu giả có chỉ tàu bao giờ đã cho phân lũ là thế là tiệt gì dù dòng chai một lấy con điện ta cũng cho tiệt bố thấu của chẳng dây dâu cũng cho cụ nịa cho nhau mà bên trái lên trái tin hàng sư eo trả bê tư giờ tin hàng lợi họ chỉ muốn trái đã cho thi ta chỉ nụ giả thế là tiệt mít tu giờ lại thấy con cho con nịa cho nhau mà dù lên tới ta chỉ có lọ kẻ sư có họ làm cho tin hàng nhau họ nhớ đầu sát tiệt chờ vả mong mua trò một trò chỉ có thể là chỉ tàu bao đùa hay tiệt khó chân tia đã cho nếu muốn tàu giặt sống trái cho con đấy nếu mà con giàu con chia chỉ bỏ tua chỉ tàu ta chỉ mua bằng sự tua tàu có bỏ chỉ con nhỏ này nó sức tia ta chỉ lấy nhỏ lấy tàu của tàu con chia chỉ bỏ lấy
ลายมัวปังเศษสังเคกงเทตัวเหล่ากันยูและยิงต่อก็โจก็ยอจูจงก็ชิปอดาจีตาชิมัวปังเศษมัวจันนึงเจอเคกงยังจูเต่าเจตัวเหี้ยมก็ตัวโดชาดันตุ่มเบาชัวอุดก็เจริตัวเล่นตลอดก็ยังชิปอมวนเต่าจานตัวยาวก็จึงเอต่อเกยยอแต่ก็ลายเนื้อโดชาเตะเถินเนาะตาชิชิซอดเซอร์ต่อการมุดซอกก็เยอะลูกกันเลยอีปัวจ่ายก็ยิงยงกาเชื่อแต่จงลิจ่าสิก็เมจิตุชิทาเล่นเต่าตันทอซื้อเจริจะลันทัวมอนเนาะวันเตยวนเนาะปลอมอนเตอร์ซื้อฟังลูลาตึกเดเกนเชียงไกรอดอยเดียมอจำหมดปอกิดเปลูปอเจเทหูตึกยี่หอเชียเดียงก็จงนุ่งนอกุลาจารงแต่นอเอกุนาชูกลันทักุนาชัวนับปลอมอนตาเจกุยังไกลสะชอเตมดอชาลอชัวเอกันทักุมูนะมอเจฟังลูลามาเลยนอน้ำมอเกล่ะนุ่งนอเล่นตีต่อตัวใกล้เราชูฟังลูลาละจันตัวซื้อก็มีตึกเดียวเกตุนเจปัวเจกิดเอฟังลูลาเทียเตียฟังลูลาตาชูเลยนะตนเจ็บปวดเนาะก็ทะเลมัวจอยาจ่าเป้จังยังมัวเกดีฟังหลานจนเชียตนเจ็บปวดไกเนื้อทะเลดัวเกยตูเช่เจดองก็มีแล้วเปล่ามีเนจีน้ำมอยาชอเชียรอแล้วน้ำปลอมอนอตาเจแล้วจะดักก้าเจแล้วจอดสีหนึ่งเรามุดส่วนสีหล่อแล้วเราดูชาเตจเนาะเจหัวจัวพี่ชอเลยจู่ๆแต่มีจ้องมีหาหลอดเจอตาแต่มีหัวจัวหลอดเจอตาชาตัวชอเตยาดูชาเนาะจะต้องอาจะจันเตาจะต้องจวยจะเจอหัวจวดชอเตาดอหัวจวดเสียหลอดสะดุชานอหาจงล้อลีล้อหาจงเหลาลีเหลาหลอดเด็มเต็นเตมาลีปล่อยลูกมีหน่วยจอมเมย์มัวเก่าเตยเอาจีจีหลายยังมัวเต้ลูกจอวะล้อเจนอยากขอมัวซาเลนังเก่าเปี๊ยเล่าเจ้าจีเนื้อจะหาซื้อชาเตจเธอนอนั่งจังเจ้าชับเลยเตี้ยเทคอเตียหลับมองตัวจีตาเป้าวันเลียมองจังอุตเตซื้อจันทร์วันยอดต่อเชตีเที่ยวเลียเจจวยยอปอเธอเทียมหลอนเต่าซื้อเท่านอโลฟังลูลาละละเต่าอีลูหลินเต่าเก่ายอดรวดสื่อเต่าอ้อลูหลินเก่ามาลีหลอดจานตัวเต่ารุ่นทองเจอช่างโลฟังลูหลานใจรุ่นทองเจอช่างหมู่ป้อเท่าในนุ่งยมอ้อลูชงตาชินอในนุ่งยมตื้อเก่าจีลูชงเลยมาดักหลอดจานใจหมู่เต่าเก่าเต่าลูชงสวดจ้าสวดยะลองเป่ามูเลยดีแล้วจักก็หลอดซ้อนจวกเกถอนเตาว่าฟังลูลาตอนใจมูเจฟังลูลาเนี่ยใจเจ้าฟังลูลาแล้วลำมูใช่ให้เตียมิตู้ขอเชิญว่าถอนเตาก็เนี่ยเตาปลาก็มูเจียถ้าเชิญแต่นอนเตามาเจ้าฟังลูลามูใช่ลูกขอเชิญว่าเนี่ยป้องตัวป้อหาอู้หาถ้าฟังลูลาเราปล่อยปวดใจยันแต่นอนเจมาเลยว่าตัวหนึ่งจะเตาอีปวดใจยะให้ทิศท่องก็เลยเขาในตัวเบาชวนเตาถ้าเราหลอดซ้อนตัวตัวตีแต่นอนเจียนจงตัวมูตัวป้อตีลูกเตาจงดูว่าอย่างนี้เราหาลุงทองเจอเช่นเนี่ยจีก็ต้องจำมงย้อนชงจังเก่าเจเดาไปว่าน่าชวนอยู่มันก็เจอชวนเดชชวนใกล้มาเจเทเจ้าเจอฟังลุงหลานย้อนเจเทสารามูเจเนมาลิจิตเอาหัวเตี้ยลูกจอนแต่นอในตัวบ่ชัวปอเลยเขาในตั้งบ่ชัวปอเตจอนในนอเชียวลิจ่าแต่เชียวยัดถมเองในกังย่าดูหล่อเจเนเทเลนบ่ชัวปอลุงนั่งยันตัวกูกาซื้อแล้วหลับจนตัวติ่นตัวจอแล้วเปล่ามีเนี่ยจีกันเจกุกุนเจก็ล้วนสันสีชีตัวเจตีมาหมังกาลามุตโตหงจอมาหมังกาลามุตโตหงจงทอลลัดซันตัวตนแต่ตุนจ่าใช้ยังวายองกาเจหงลุนจงลู่วานลงเจเชงเจยังมัวตุจอจอที่ชินเธอจ่าตุจอตื้อจีจีเต้าหะเตียนุจ่าเทฟังนุหลาและยาลังเตอร์ละและจังนัวเตียในยาลังเตอร์เทียในมัวหลุดได้จีเยตัวมุจ่าเจหงลู่วานลงเจช่างหุนนุจ่าเทลิจ่ารอในได้เพียเธอจะจ่าสื่อนุสัตย์เทียมัวเจเกตัวตุตุจ่ออยู่ตรงฝั่งเดชัยเทียนุสัตย์ใจเตียป้าหมุกเฮเราเสือว่าไต่ลูกก้าเฮเตียในตัวมีตู้นุสัตย์ว่าตอนมูแลกาหนูป้าในตู้ที่เราเลี้ยลูกนัดเราตรวจชอจากการหลอดซอเลยเทียงการได้เพี้ยนแต่นามุตโตนือจะในยังยอเป้าซื้อจ่าตุจ่อว่าตัวจ่อตรงฝั่งนอหลอนเนื้อจ่าตุจ่อเชียที่ซื้อเชียจ่าตุจ่อกูจะแล้วกูจีเป้านุสัตย์จงเทียเจตุตุจ่อเตอจังการได้เพี้ยนเคียงกามุตโตเขาวันลงเลยนุจ่าแท้เดาฟังลูลาแต่ไม่ตู้แต่นอยาก็รู้เจแต่นอยาก็รู้จอแต่นอยาก็รู้ตรงแต่นอทะเลยาก็ตั้งก็ตู้ยาหน้าดักก็หลัดซากูเจกูจอเลยทีถ้าเจนอทะเลยาถ้าเจอตู้ก็รอถ้าเจนอทะเลยาถ้าเจอโฟก็รู้จอจูจอมบัวจอตู้จอแต่นอยาจอตู้จอว่าจอก็เยารู้วันลงเทียจอตู้จอนอฝั่งเตาอินทราเชียจอว่าโชตัวแต่เชียจอแล้วเสาเชียตุนจอก็เยียนอว่าก็เยเลกานุเที่ยวก็เยอะลิ้นึงเตี้ยเตี้ยเลยเชียก็เยอะลีตาเชียก็เยอะกงลีก็เยอะกงยาชะลูเตี้ยจอก็เยอะจิตเอาปอดดัวเทจิตเอาหน้าดัวต
ta chỉ giờ có tư dòng mất tàu bé cân cửa lại bé cân cửa lại đây hằng chia thầu tư một sao hậu chế giờ có xả bao thì giờ đã chỉ tiền thế bé cân cử giờ lọ lấy trà đâu lấy trà tiền có một nòng có giờ lúa cá có giờ lúa cá mà lấy bia khe đâu có chỉ lấy bao miếng nhạt xì tu giải nhát tròn tại trong vàng tại nó to số tại lúa cá là tuột giải to lâu เอ๋นอกาเนื้อชงเนื้อนอกาเนื้อชงตัวตันชอกุ้ยชงมีพงยืวันนี้เจ้าเจ้าดอกกุมลงหลอดสันตัวลูกเชือกกังกรดานอเอ็นจอนชงช่อนักการไลค์ทิศสักใครผู้ดอกกูใส่ดอกขอกระเทียมต่อใจมังตัวยลอดตอนเต้นอจะดอกเป้มาเลยชื่นชีดวงยอดดวงตัวตอนเต้นอเช่ฟังลุงลาเที่ยงเกาหมีรอดองเกาจ้องเลยเป้หลังลุ่นหนึ่งหอยยมุดเสาจงในจ่าเทียเอจอนตัวยลอดตอนเต้นอให้ยาหยิ่วยาจอนตัวยมอเชียที่จงลงอย่าเล่นตาจะดอกเป้มาเลยชื่นชีดวงยอดดวงเล่นตัวมาเล่นย่อชงนี่เอ๋วัดชงตา